สวัสดีจ้า วันนี้ฝนมาหาอีกแล้วจ้ะ วันนี้ฝนอยู่บ้านนะจ้ะ อยู่ลพบุรี ขออนุญาตปล่อยผมปึกซึกแล้วจ้ะ ฝนสระผมใหม่จ้ะ อาบน้ำหวงกันแล้ว อาบเช้าบ่ได้ มันหนาว บ้านฝนบ่มีเครื่องทำน้ำอุ่น นี่ฝนสิพาตำส้มตำจ้ะ มา น้ำลายไหลจ้ะ ฝนได้อันนี้ เครื่องครบแล้วนะจ้ะ มีบักกอกนะ กระเทียมใส่ก่อนจ้ะ ตามด้วยพริก พริก ฝนรวมมิตรทั้งบักพริกชี้ฟ้า ทั้งบักพริกขี้นกจ้ะ รวมมิตรเลย ตำก่อนบัดนี้ แล้วฝนใส่ผงชูรสก่อนนะ ฝนมักใส่ผงชูรสพร้อมกับตำกระเทียมจ้ะ ฝนโรคจิต ใส่ผงชูรสจักสามคันรส ในกล่องคือจังคือทรงหลายจ้ะ ขออนุญาตตำแล้วจ้ะ กระทบกระเทือนนิดหน่อย ผมเนี่ย ว่าสิบ่มัดก็สิได้มัดแล้วจ้ะ ลมพัด เดี๋ยวจังเป่าทีหลังนะ หัวฝนมันแบบซุมๆ อยู่อะจ้ะ รู้จักคำว่าซุมๆ ไหม มันเย็นๆ อยู่ มันยังบ่แห้งจ้ะ เดี๋ยวฝนเอาเสื้อพี่ชายฝนขึ้นก่อนจ้ะ เพิ่นตากเสื้อไว้ เสื้อลน เสื้อลนลมพัด ตำต่อ ป้ายอมอยู่ข้างๆ นี่แล้วจ้ะ ป้ายอมอยู่ข้างๆ นี่ตะ ควักๆ อยู่ แล้ว อิหยังก็ เช็ดถัง ลูกเขยลาวเอาถังมาให้ ถังไว้แต่ใส่น้ำมันก็ เรียบร้อยบัดนี้ ใส่น้ำไว้แต่ฉีดมัน บักกอกจ้ะ ฝนถืกบ่อยจ้ะบักกอกนี่ ตอนน้อยๆ อะ บักกอกแม่ บักกอกยายทองอ่อนใส่ดุ เอามะเขือเทศด้วย มะเขือเทศนี่ฝนบ่ค่อยกินเด้อจ้ะ แต่ว่ามักใส่ซื่อๆ แต่หังบ่ค่อยกิน จักเป็นหยัง แต่คันเป็นมะเขือเทศน้อยน่ะกินดีขนาดจ้ะ น้ำปลาร้า อันอยู่บ้านฝนใส่น้ำปลาร้าตำส้มของแม่บุญล้ำเจ้าเก่า หอมเลยแหละ ใส่ไปสาม ใส่สามก่อนนะจ๊ะ เดี๋ยวจังเพิ่มทีหลัง ฝนตำส้มมักตำเครื่องก่อนจ้ะ ฝนย่านฝนเอาคืนบ่ได้ ถ้าฝนใส่เส้นแล้ว มันบ่แม่นเคล็ดลับเด้อจ้ะ แต่มันย่านเอาคืนบ่ได้ ถ้าใส่เส้นแล้ว อร่อยมาก อันนี้ฝนบ่ใส่น้ำตาลเลย แต่ผงชูรสก็หวานบ่แฮงแล้วนะเนาะ เอาปลาร้าอีกจักหน่อยกัน ปลาร้าอีกหนึ่งช้อน ปลาร้าเพิ่นนัวจ้ะ มันบ่เค็มโดดเลยนะ ใส่หลายก็บ่เค็ม เพราะมันบ่เค็มโดด มันเป็นนัวๆ อร่อย ตามด้วยเส้นมะละกอลงไปเลยจ้ะ ตำแต่ว่านี่ หอม บ่ได้กินนำฝนแม่นบ่ หอมมาก หอมหลายจ้ะ หอมมากเลย พอแล้ว สีบักกอก ฝนขออนุญาตให้เบิ่งในครกก่อนนะจ๊ะ เสียงขวดโคก เรียบร้อยจ้ะ ฝนมีไข่ต้มพร้อมจ้ะ แต่ว่าเป็นต้มแบบมะตูมเนาะ ใส่ถาดบ่ได้จ้ะ ยังเป็นน้ำอยู่ สวัสดีจ้า สวัสดีอีกรอบนึงนะจ้า นั่งโต๊ะเรียบร้อยแล้ว ฝนย้ายมุมจ้า เพราะว่าเขาเจ้าเปิดดนตรีนะจ้า เสียงดังแฮงจ้า เปิดเพลงปีใหม่อะเนาะ กลางหมู่บ้านนะจ้า พยาบาลเพิ่นเปิด ก็เลยย้ายเข้ามาในนี่ ฝนก็พยายามสิเว้าแข่งกับเสียงเพลงนะจ้า บ่ให้ได้ยินเสียงเพลงหลาย มื้อนี้ฝนก็สิเว้าดุนิดนึงเด้อจ้า เว้าหลายล่ะมื้อนี้ ฝนกันเพลงเข้ามาเนาะ อันนี้ก็ใบบัวบกจ้า ฝนอยู่บ้านนะจ้า มีกระถางน้อยๆ แล้วก็ผักกาด อันนี้ก็ปลูกเองนะจ้า ป้ายอมเพิ่นปลูกไว้ในกระถางคือกัน มะเขืออันนี้ก็เป็นต้นของอยู่บ้านนะจ้า หน่วยน้อยๆ หน่วยน้อยๆ แล้วก็หน่อไม้ อันนี้เพิ่นก็หาไว้ ผักกระถินไม่ต้องพูดถึงจ้า ต้นใหญ่มากเลย แล้วก็อันนี้ก็ปลูกอยู่บ้านจ้า เขาเอิ้นว่า ภาษาอีสานเอิ้นว่าบักถั่วแห แต่ฝนบ่รู้ว่าภาษาไทยคืออะไรนะจ้า บอกฝนหน่อยเด้อจ้า ถ้าเกิดใครฮู้ว่าภาษาไทยชื่อเขาเรียกว่าอะไรนะ น้ำลายไหล แล้วก็ฝนมีไข่ต้ม บ่ได้เอาช้อนมาพร้อม ลืมจ้ะ ฝนว่าสิกินกับข้าวเหนียวนะ ข้าวเหนียวก็บ่ถือมาพร้อมเด้บัดนี้ อันนี้มีทั้งแก่ทั้งอ่อนเด้จ้ะ มันนึ่งเอาไว้ถ่า มันนึ่งเอาไว้ถ่ากินตอนมันเผ็ดจ้ะ เดี๋ยวหักให้เบิ่งก่อนนะว่ามันเหลือง มันสีส้ม อร่อยมากจ้ะ นี่ฝนกินแล้วมันหวาน มันหวาน ฝนซิมไปแล้วเคิ่งหัวนะ ฝนขออนุญาตพากินเลยนะจ๊ะ แซ่บนำกัน แซ่บใส่ปีใหม่ ปลาร้าแซ่บจ้ะ แล้วก็มีบักกอกพร้อม แซ่บจ้ะ อร่อยมาก น้ำบ่หลาย แต่ว่าหั่งเหมือนมันมีเนื้อบักกอก เนื้อบักกอกติดอยู่กับเส้นเรียบร้อยแล้วจ้ะ มันเป็นนัวๆ ขนมเส้นเหนียวนุ่มเหมือนเดิม ทั้งกินทั้งเว้าสมัครกันมื้อนี้ละฝนนะ ฝนเว้าแข่งกับดนตรีจ้ะ ฝนย้านได้ยินดนตรี อันนี้ผักกระถินนะจ๊ะ ผักกระถินอ่อน บ้านฝนเอิ้นผักอีเศษจ้ะ ผักกระเฉด ผักอีเศษ ถ้าผักกระเฉดมันเป็นคือผักกระเฉดน้ำนะ อันนี้เอิ้นผักอีเศษจ้ะ หย่ำมันนะจ๊ะ เคี้ยวมันมาก ยามกินหอมหอมจ้ะ แต่ยามเว้ากับหมู่บ่รู้ แซ่บจ้ะ ป้ายอมกะบ่มา เพิ่นให้กินหมูกระทะ มื้อนี้เฮ็ดหมูกระทะกินยามมื้อแลงจ้ะ บักถั่วแฮกินจั่งใดวะจ๊ะ กินทั้งหน่วยแล้วจ้ะ อันนี้มันเม็ดยังบ่เต็ม มันสิมีเสียงเปาะ บ่ค่อยดังปานใดจ้ะ บ่ค่อยดังปานใด เอาฝนพากินหรือพาเล่นเนาะบัดนี้ มันหอมมันเลยอะ มันเป็นเปาะๆในปาก มันมีอากาศอะจ้ะ พอเม็ดบักถั่วมันบ่เต็มนะ มันก็จะมีอากาศอยู่ในฝัก แซ่บ กินกับผักก็แซ่บจ้ะ กับขนมจีนก็แซ่บ อันนี้ใบบัวบก ฝนปั้นน้ำกินบ่เป็น แต่ว่าฝนมันกินแบบจั่งซี้เป็นนะจ๊ะ ถ้าปั้นมาเป็นแก้ว ฝนบ่กิน ฝนบ่กิน อันนี้หน่อไม้ หน่อไม้ต้มอัดถุงไว้จ้ะ จะบ่ได้ดองนะจ๊ะ มันบ่เปรี้ยว มันต้มนะ เพิ่นเอิ้นนึ่ง เผาเสร็จแล้วก็เอามาใส่ถุงจ้ะ แล้วก็นึ่งอีกรอบนึง ก็สิอยู่ได้เป็นปีๆ ผักกระถินแก่จ้ะ เอาเม็ดมันโหยนะ ฝนบ่ได้นั่งแกะเม็ดมันไว้ก่อน ถ้าแม่นเอาเม็ดมันโหยเนี่ย มันจะได้ฟีลมากเลย เวลากินเม็ดกระถินบ้านฝนกินจั่งซี้นะ หูด หูดเลยจ้ะ จอกเกลี้ยง เผ็ดจ้ะ แต่แซ่บ แซ่บนำบักกอก มะเขือน้อย ย่านหนอนจ้ะ อ่อนดีเด้ ขาวจั๊วะเลย มันย่านหนอน ฝนเลยกัดก่อน แซ่บซุอย่างจ้ะ ผักก็แซ่บ ขนมจีนก็เหนียวนุ่ม มะเขือเก็บมาจากต้น หวานหวานนะ หวานดี ใบบัวบก แตกเปาะ บ่แม่นเสียงฝนย่ำหนอนแตกเปาะเด้อ เสียงบักถั่วจ้ะ มันป่องๆ แต่ว่าเม็ดมันบ่เต็ม ข้างในมันมีอากาศจ้ะ มันเลยดังเปาะ เผ็ดแล้ว มัน ฝนก็บ่อยากพักเบรกนะ ฝนก็แซ่บอยู่ ปิดจักคำก่อนนะ เดี๋ยวสิกินมัน บักพริกสองอย่างรวมกัน ทั้งพริกชี้ฟ้า ทั้งพริกขี้นก ฮู้ค่ะ ฮู้ค่ะ ขนมจีนติดมือ อันนี้กระถินอ่อน มีทั้งอ่อนทั้งแก่จ้ะ ทั้งอ่อนทั้งแก่ มีทั้งอ่อนทั้งแก่ ให้เลือกกิน เดี๋ยวนี้มื้อแลงสิกินหมูกระทะแล้วจ้ะ แต่ฝนบ่รู้ว่ามันสิมีดนตรีบ่ เพราะว่ามันเป็นงานปีใหม่เนาะ เป็นงานปีใหม่ เขาเจ้าก็สิเปิดเพลงกันเบิดอะจ้ะ คนก็ว่าเลย ถ้ากินหมูกระทะแล้วบ่ได้พากินนี่ก็ขอโทษนำเด้อจ้ะ มันบ่ได้อีหลี เสียงเพลง เผ็ดจ้ะ เผ็ดหลาย โอ้ย มันตกอะ กินแก้เผ็ดจ้ะ หวาน เป็นตาบ่ายข้าว เอาข้าวเหนียวมาบ่ายข้าวจ้ะ เดี๋ยวฝนขออนุญาตไปก่อนนะจ๊ะ เขาเจ้าเปิดเพลงตอนที่ฝนกินอยู่ ฝนบ่รู้ว่ามันสิเข้าไมค์บ่ ถ้าเกิดมันบ่เข้าก็สิได้โหลดให้เบิ่งนะจ๊ะ ขอบคุณหลายๆ นะจ๊ะ ว่ากัน ขอบคุณหลายๆ ที่เข้ามาชมคลิปนะจ๊ะ ขอบคุณที่สนับสนุนฝน แล้วก็หวังว่าเขาเจ้าสิบ่เปิดเพลงยามมื้อแลงจ้ะ แต่ว่าคือสิเปอร์เซ็นต์น้อยจ้ะที่สิบ่เปิด เดี๋ยวฝนขออนุญาตไปนะจ๊ะ น้ำตาคลอเบ้าแล้ว ขอบคุณหลายๆ จ้ะ บ๊ายบายค่ะ ปากแดงลิ้นแดง ขอบคุณค่ะ